หลังจากฮู้ข่าวว่าทีมงานยายลุนกับสิทธิ์พีเคมาถึงด่าน อาการของน้องธิดาลาวก็แสดงฮอยยิ้มออกมาแบบเกินหน้าเกินตา คือน้องมีความสุขที่สุดว่าซั่นเด้ ทักทายสบายดี มาพบพ้อกันอีกคลิปหนึ่งตอนสายๆ บ่ายๆ ท่านผู้ชมเอ้ยเนาะ จะนำพาทุกคนไปติดตามการเคลื่อนไหวการเดินทางออกบ้านตั้งแต่ตี 5 สารคาม ตอน 9 โมงกว่าๆ เนาะ 9 โมงกว่าๆ นี่มาฮอดด่านทางมุกดาหารเป็นที่สำเร็จเสร็จสิ้นแล้ว กำลังเตรียมเอกสาร จ้ำพาสปอร์ต มากันประมาณสี่คนนี่แหละ จะมีตาหวัง ยายลุน แล้วก็สิทธิ์พีเค เอื้อยปรารถนา ท่านผู้ชมเนาะ ก็ได้อัดคลิปการเดินทางมาให้พวกเฮาเห็นเนาะ ตั้งแต่การเดินทางแล้วก็มาฮอดด่าน พอแต่แจ้งวิดีโอลงไป ธิดาลาวฮู้ข่าว ฮู้ข่าว พวกเจ้าฮู้บ่ ยิ้มถ่ายรูปยิ้มออกมา ข้อยหากะเห็นฮอยยิ้มของน้องธิดาลาว 2 วันนี่แหละ ที่เป็นฮอยยิ้มที่มันยิ้มมาจากจิตจากใจ ปกติแล้วกะประมาณ 10 กว่ามื้อน้องธิดาลาวยิ้มอยู่ แต่ว่ายิ้มลักษณะคือฝืนยิ้มนะ ยิ้มแบบแยงๆ นี่แหละ ภาษาอีสานภาษาลาวเอิ้นว่ายิ้มแยงๆ ก็คือฝืนยิ้ม ฝืนยิ้มออกมา แต่เฮาสังเกตเบิ่งสีหน้า เฮาก็ฮู้แล้วว่าฝืนยิ้ม แต่มื้อวานนี้กับมื้อนี้คือน้องยิ้มออกมาจากจิต ยิ้มออกมาจากใจ ยิ้มเต็มพิกัดอีหลีอีหล่อเลยทุกคนเอ้ย FC แฟนคลับ แล้วก็บ่คิดบ่ฝันว่าน้องจะมีความสุขขนาดนี้ บ่คิดว่ามื้อนี้มันจะมาฮอด มันจะมาถึง คนเฮานี่นะท่านผู้ชม คันถ้าหากว่ามีความสุข มีความเพิงพอใจแล้ว อีหยังอีหยังมันก็เฮ็ดให้คนเฮามีฮอยยิ้มได้หั้นนะท่านผู้ชมเอ้ยเนาะ แล้วก็ได้ยินนะยายลุนว่ามื้อแลงนี่พ้อกันไลฟ์สด พ้อกันไลฟ์สด หรือว่าแลงนี่เขาเจ้าจะนอนอยู่ทางฝั่งลาวคืนหนึ่งแท้บ่เนาะ FC แฟนคลับธิดาลาวผู้ใดฮู้ ขอความกรุณาทักมาใต้คอมเมนต์บอกเจบ่าวลาวเลย มื้อนี้เขาเจ้าจะไลฟ์สดอยู่ทางฝั่งลาว นอนคืนหนึ่งแล้ว ตื่นเช้ามาจึงจะเดินทางไปฝั่งไทย ซุมเจ้าก็พากันคอมเมนต์มาให้ข้อมูลเจบ่าวลาวเด้อ มันมีความเป็นไปได้ที่ทีมงานของบ้านศรีวิไลจะนอนฝั่งลาวก่อน เพราะว่าหยัง ยังบ่เห็นพ่อภูเคลื่อนไหวว่าขึ้นเครื่องบินแล้ว ยังบ่เห็นเคลื่อนไหวเลย เพราะฉะนั้นคันจะฮับน้องธิดาลาวไปนอนอยู่ไทยมื้อนี้กับมื้ออื่น 2 คืน มันคงเป็นไปบ่ได้ เพราะมันผิดกฎ ผู้ปกครองบ่ทันมา ผู้ปกครองบ่ทันอยู่นั่นเองเนาะท่านผู้ชมเอ้ย อันนี้คือการเคลื่อนไหวล่าสุดของทีมงานบ้านศรีวิไลของพวกเฮา หลายคนก็ตื่นเต้น ทั้งตาหวัง ยายลุน สิทธิ์พีเค กะผู้ไปฮับก็ตื่นเต้น ผู้จะถืกไปฮับก็ตื่นเต้น ปัจจุบันนี้คงจะต้มน้ำข้างหม้อแกงเห็ดเผาะเอาไว้เรียบร้อยแล้วล่ะ ทั้งผู้ไปก็บ่ไปล้าเด้ หาข้าวนมของต้อน หาของอยู่ของกิน ใส่เต็มตะกร้า ใส่เต็มกะต่าไปเลย รายละเอียดให้ทุกคนไปชมภาพบรรยากาศเหล่านี้ซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย ขณะนี้เฮากำลังเดินทางค่ะ กำลังเดินทางมุ่งสู่มุกดาหาร ด่านมุกดาหาร เพื่อสิข้ามสะหวันนะเขตไปฮับเจ๊ลอยค่ะ ให้มาจ่ายค่าน้ำแข็ง เพราะว่าเซ็นไว้หลายแล้ว 3 มื้อ สิทธิ์พีกับพี่ปรารถนาไปหาเซ็น 3 ล้านแล้วโลดพี่น้องเอ้ย ไปเซ็นได้มื้อละล้าน เพราะว่าบ่กล้าไปเซ็นอีก ย้านเพิ่นบ่ให้เซ็น เป็นจั่งใดก็ไปเซ็นล้านแรก มื้อแรกเพิ่นเป็นจั่งใด ปิดแล้ว ปิดบ่ทันจ่ายอยู่ ปิดบ่ทันเปิดอยู่ ร้านค้าก็ปิดร้าน เขาปิดหนีหมู่เจ้าแล้ว ปิดร้านแรก ปิดเทื่อแรกบ่ว่าหยังเนาะ เออ ปิดเทื่อที่สองนี่นะ เราสงสัย ไปเซ็นเพิ่นนี่หลาย เพิ่นปิดร้านเลยค่ะ โอ้ย ปิด 2 มื้อเลยว่าซั่นว่า ก็โพดไปดอกเนาะ ไผก็สิมั่นใจละเนาะ เฮ้อ เอาตั้งแต่เจ๊ลอยไปขายเว้ย เอียงเอียง เปิดประตูตกใจหมด เสียงลมเย็น อ้าว พี่น้องเฮา เดินทางไปรับเจ๊ลอยค่ะ เย็นนี้พ้อกันเด้อ พี่น้องเฮา ทางไลฟ์บ้านศรีวิไลเฮาเนาะค่ะเนาะ ไป ดี๋ยวเจอกันที่บ้านเจ๊หลอยจ้า ด่านมุกดาหาร เด้อ ธิดาลาวเอ้ย ตากับยายกับพี่ปรารถนามาถึงหน้าด่านแล้วเด้อล่ะเอ้ย กำลังสิยื่นเรื่องเฮ็ดออกไป ใจเย็นๆ รอก่อนนะคะ คนสวยธิดาลาว ถึงแล้วค่ะ เห็นหรือยังล่ะทุกคน หลังจากยายลุนลงคลิปว่าฮอดหน้าด่าน ธิดาลาวก็เคลื่อนไหวทันที เบิ่งนี่ติล่ะ สวัสดีตอนเช้า ซั้นเด สบายดีตอนเช้า พร้อมกับรูปตัวนี้นะ ความสุขอันสูงสุดเท่าที่น้องมีในช่วง 14-15 มื้อนี่ เว้าแนวนี้บ่หมายความว่าน้องมาหาพ่อหาแม่ หาตาหายาย แล้วน้องจะบ่มีความสุข มันบ่แม่นเด้ ก็คือน้องมีความผูกพันอยู่ทางฝั่งนั้นแล้ว การที่น้องมาพี้ต้องได้ใช้เวลาปรับโตอย่างน้อยๆ ก็จักครึ่งเดือน เดือนหนึ่งพู้นแหละ คันกรณีว่าทางเขาเจ้าบ่มาฮับ ปล่อยไว้จักเดือนหนึ่งนี่ ห่วย บาดจะมาฮับคืนไป น้องก็คิดฮอดทางนี้อีกเด้ เนาะ เพราะอายุยังน้อยเด้ ปล่อยไว้บ่อนใดก็คิดฮอดบ่อนหั้นเข้าไปทันทีแล้ว ท่านผู้ชม FC แฟนคลับ อันนี้คือการเคลื่อนไหวล่าสุดของทีมงานบ้านศรีวิไลที่จะไปฮับหลานสาวนั่นเองเนาะ ก็ตอนนี้ในช่วงขณะนี้เจ๊บ่าวลาวเฮ็ดคลิปอยู่นี่ เขาเจ้าข้ามมาฮอดฝั่งลาวเป็นที่เรียบร้อยแหละ เผลอๆ อาจจะแล่นมาฮอดโรงงานน้ำก้อนแล้วล่ะ เผลอๆ นี่ ถ้าค่อยอันนั้นได้ อาจจะฮอดโรงงานน้ำก้อนแล้ว ฮอดโรงงาน น่าจะแวะโรงงานน้ำก้อนก่อนบ่ แล้วจึงบึ่งไปกินข้าวสวย อยู่ที่บ้านโพนยานาง เฮือนของตายายของน้องธิดาลาวนั่นเองเนาะท่านผู้ชม ป๊า FC แฟนคลับก็เข้ามาแสดงความดีอกดีใจ หลายคนก็คอมเมนต์ว่า เดินทางปลอดภัยเด้อ ว่าซั่น ไปฮับลูกฮับหลานฮับเต้า เดี๋ยวไปฟังคอมเมนต์หลังจากที่ธิดาลาวโพสต์รูป มีฮอยยิ้มอิ่มเอมเต็มใบหน้า เพราะจะได้กลับประเทศไทยแล้ว FC แฟนคลับเห็นน้องมีความสุข หลายคนก็เข้ามาถล่มคอมเมนต์แสดงความดีอกดีใจนำ คอมเมนต์นี่ คอมเมนต์บอกว่า สวัสดีธิดาลาว คนสวยจะได้กลับไทยแล้ว ขอให้เดินทางปลอดภัยทุกคนจ้า ว่าซั้นเด้ คนนี้มาคอมเมนต์บอกว่าเสื้อปุยโตนี้ฮักษาไว้ดีๆ เด้อลูก มันคือคัก มันคือคักแฮม แม่นหยังว่าคักแฮม บ่เข้าใจเนาะ มอร์นิ่งธิดาลาว ว่าซั้นเด้ มาบ้านเฮาเด้อ คิดฮอดแล้ว โอ้ ทางฝั่งไทยได้บอกว่ามาบ้านเฮาเด้อ คิดฮอดแล้ว ว่าซั้น สวัสดีธิดาน้อย ว่าซั้นเด้ ยายอรุณกำลังข้ามด่านไปหาหนูนะ ว่าซั้นเด้ สวัสดีตอนเช้าค่ะลูกสาว ว่าซั้น โอ้ย ท่านผู้ชม สวัสดีค่ะอีหล่า ใส่ชุดเก่งอีกแล้ว น่าฮักมาก ชุดนี้คือธิดาลาวตัวจริงเสียงจริง ใส่คือคัก ท่านผู้ชม เอ้า เอาคอมเมนต์สุดท้าย สวัสดีอีหล่าน้อย เมื่อใดสิกลับไทย คิดฮอดอีหล่าเด้ บ่แม่นมื้อนี้ก็คือมื้ออื่นเด้อ FC แฟนคลับ เอ้า ก็หวังว่าความสุขแบบนี้เนาะ จะอยู่กับธิดาลาวไปดนๆ ก็ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ฝากเอาไว้ส่ำนี้ก็แล้วกัน พ้อกันใหม่ในคลิปหน้า สบายดี